짧은 거리를 이용할 건데 편집 없이 한번 가보려고 합니다. 우측 깜빡이 편집이 없어요. 영상이 조금 지루할 수 있다는 거 알고 계셔야지 돼요. 좌측 괜찮죠? 우측 어차피 중앙선 넘어가지 않을 거니까 맞은편에 오는 차는 상관이 없어요. 그쵸? 잠시 후 우회전이라고 나왔어요. 이 차가 지금 중앙선을 어쩔 수뿐이 넘어갈 수뿐이 없죠. 왜 이렇게 말이 꼬여 갑자기? 편집은 안 할 거라 생각하니까 말이 갑자기 꼬이네요. 자, 여기서 우회전할 거예요. 좌측 지금부터 확인. 괜찮아. 그럼 나가면서 핸들 부드럽게 돌려놓고 손 보셨죠? 어떻게 움직였는지. 야, 편집을 안 할 거라 생각하니까 늘상 하던 건데 긴장되네요. 자, 방지턱이 조금 높은 거 어때? 그럼 브레이크 어떻게 해야 돼? 브레이크 후 떼고 덜컹 넘자마자 가속 페달. 아시죠? 잠시 후 우회전입니다. 자, 190m 앞에서 우회전. 자, 여기죠. 우측 깜빡이 켜주고. 길이 조금 독특하고 좁은 거 같아. 공사 중이라, 그죠? 그럼 회전이 가능한 속도보다 조금만 더 느리게. 그리고 코너링 진입. 핸들 돌리고 3시 9시 옮겨 잡고 가속 페달 누르면서 보건요. 바닥에 물 고여 있는 거 밟지 말고 살짝 피해서. 그냥 전방에 오는 차량 없으니까 살짝 피해서 지나간 거예요. 자, 여기서 좌회전. 좌측 깜빡이 켜주고. 지금부터 우측 확인. 어때요? 아무것도 없죠? 좌측 확인하면서 진입. 조금 더 앞으로 갔다가 핸들 조금 빠르게. 오케이, 복원력. 좌회전입니다. 이어서 140m 앞 비보호 좌회전입니다. 자, 언덕. 가속 페달 조금만 더 깊게. 발 떼고 뒷타이어 넘어가면 다시 가속 페달. 발 떼고 좌측 깜빡이 볼록 거울 확인하고 우측 숄더 체크 해주고 좌측 괜찮아. 조금 더 앞으로 나와서 핸들 돌리고. 잠시 후 비보호 좌회전입니다. 여기서 이제 비보호 좌회전 할 거예요. 직진 신호 들어왔으니까 비보호 좌회전 가능하죠. 전방에 오는 차 최대한 확인. 브레이크 살짝 확인. 없다. 그대로 유도선 따라서 회전. 방지턱. 가속 페달에서 발만 떼고 덜컹 다시 가속 페달. 핸들링. 언덕 올라가자마자 이제 다시 내리막의 코너입니다. 내가 가능한 속도를 만드는 게 중요해요. 지금부터 가능한 속도를 만들기 위해 지금 현재 속도 60이 넘었으니까 가속 페달에서 발 떼고 천천히 굴러가도 괜찮습니다. 브레이크 별도로 필요 없이 굴러가도 돼요. 자, 코너링. 내가 가능한 속도. 내가 가능한 속도. 코너링. 잠시 후 과속 방지턱이 있습니다. 내 차로 완벽하게 지켜주고 살짝 감았다 풀었다 아시죠? 우측 숄더 체크. 아니, 숄더 체크가 아니고 미리 봐주고 핸들링 신경 쓰고. 과속 방지턱이 있습니다. 약 600m 앞 신호 위반 및 시속 50km 단속 구간입니다. 약 300m. 자, 전방에 방지턱. 미리 브레이크 살짝 떼고. 오케이, 그냥 굴러가도 돼. 그리고 좌측 깜빡이 켜주고. 자, 횡단보도 안에 들어갈 수 없으니까 여기서 멈춰 있는 거예요. 여기서. 그래야지 좌측에 있는 차가 비보호 좌회전으로 나올 수 있어. 좌회전과 직진 신호 들어왔죠? 자, 이거 편집 없이 가려니까 은근 부담스럽네. 깜빡이 신호 한 번 더 확인하고 유도선 운전석 타이어로 따라간다 생각하고 브레이크 떼고 내 차로 완벽하게. 오케이, 가속 페달. 도로의 흐름 그대로 운전할 거예요. 도로의 흐름 그대로. 느리게도 너무 빠르게도 가지 않고. 자, 추천차로 확인해주고 좌측으로 한 차로 들어가야 되겠죠. 좌측 깜빡이 미리 켜주고 이 차 앞으로 들어가면 좋을 것 같아. 이 차. 저 차 보세요. 느리죠? 그럼 부드럽게 한 차로. 다시 한 차로 더 들어갈까요? 깜빡이. 테슬라 느려. 전방 차량 확인하고 신호등 확인하면서 가속 페달 조금만 더. 발 뗐다가 발 뗐죠? 다시 가속 페달. 계속 직진입니다. 자,
차가 좀 막히나? 브레이크 후. 막히는 건 아니네요. 브레이크 밟았다가 부드럽게 떼주고, 뗄 때도 훅 떼는 거 아니에요. 부드럽게 떼주는 게 좋습니다. 다시 가속 페달. 오, 놓으면 안 좋아. 덜컹덜컹. 자, 아무 말 없이 가야 되는데 평소에는 이 아무 말 평소에는 이 아무 말 없이 그냥 쭉 직진하는 영상은 이렇게 걷어내거든요, 편집으로. 근데 오늘은 그대로 한번 사용해 보려고. 이렇게 촬영한 적은 단 한 번도 없단 말이에요. 단 한 번도. 통으로 그냥 그대로 빨리 감지도 않고 편집도 하지 않고 범퍼 영상도 넣지 않고 아무것도 안 한 영상은 이때까지 한 번도 없어요. 2년이 넘도록. 처음 한번 해보려고요. 짧은 거리를 이동하면서 테스트를 한번 해보고 있는 거예요. 완전 노편집으로 들어가는 건데 여러분들이 보기에 어떤지 모르겠어요. 제가 말이 조금 더 어버버할 수도 있어요. 약간 버벅버벅거릴 수 있으니까 여러분들이 너무 이상하게 보시면 안 돼요. 도로의 흐름을 보기 위해 아예 편집 없이 만들어 본 거예요. 이 옆에 있는 차는 버스가 앞에 답답하고, 저 버스도 마찬가지. 그 앞에 차가 느리니까 엄청 답답해서 추월을 하고 싶을 거예요. 이거 보세요. 깜빡이 켜는 거. 그쵸? 저는 그냥 양보해주고 갈까? 어떻게 들어올래? 그래요. 이게 왜 이런 위험한 경우가 생기는지 아세요? 왜 이렇게 위험한 경우가 생기는 줄 아세요? 모르세요? 저 옆에 은색 차 때문에 이 도로가 방금 전에 이렇게 위험한 상황에 놓였던 거예요. 버스 너 어떻게 다시 들어갈래? 은색 차가 갑자기 빨라졌지. 너 다시 일로 들어오니까. 운전을 엉망으로 하고 있는 거죠. 누가? 옆에 이 은색 차가. 옆에 은색 차. 에이그. 운전을 왜 그렇게 하니? 아, 바닥이 젖어 있어. 내가 제일 싫어하는 거. 그럼 앞에 차의 꾸정물이 내 차에 다 튀어 올라온단 말이야. 뒤에 아무도 없으니까 여유롭게 올라왔어요. 아니, 차로 변경을 했어요. 내가 저 운전자는 분명 초보일 것 같아. 저기 지금 봐. 앞에 공간이 비었는데도 오지 않고 그냥 멈춰 있어. 어차피 저 앞에 가서도 멈출 거니까 그냥 여기 멈춰 있을래. 저까지 안 갈래. 그냥 이런 심정으로 멈춰 있는 거예요. 근데 운전 그렇게 하는 거 아니야. 그렇게 하는 거 아니에요. 가야 되면 가는 거지. 5cm라도 움직여야 되면 움직이는 거예요. 어차피 5cm 앞에 멈춰 있을 거니까 나는 안 갈래. 이런 마인드로 운전하시면 안 됩니다. 아시겠죠? 자, 이제 목적지에 거의 다 왔어요. 너무 짧아가지고 노편집으로도 괜찮네. 이 노편집한다고 편집 시간이 약 600m 얼마 안 걸리거나 그런 건 아닙니다. 생각보다 많이 걸려요. 편집하기 귀찮아서 노편집으로 영상 올리는 거 아닙니다. 이건 분명 여러분들에게 도움이 될까 싶어 이렇게 만들어 보는 거예요. 아시겠죠? 자, 유턴 해가지고 이 사거리 지나서 유턴해서 우측에 있는 이비인후과로 들어가 있을 거예요. 비염의 계절이 돌아오고 있습니다. 비염의 계절. 제가 제주도 갔을 때 혹시나 이 비염이 극에 달할까봐 미리 약을 처방받아서 내려가려고요. 그래서 지금 이비인후과로 가는 길입니다. 자, 앞차가 조금 움직였잖아. 그럼 나 브레이크 밟댔잖아. 그리고 다시 다가가는 거예요. 그리고 다시 멈춰 있는 거고, 앞차 또 움직여. 그럼 또 브레이크에서 밟대. 그리고 다시 조금 더 움직였다가 또 브레이크 밟는 거예요. 저 뒤에 화물차 보세요. 원래 있던 그 자리에 그대로 멈춰 있죠. 그럼 이 뒤에 공간이 얼마나 넓은 줄 아세요? 엄청 넓어. 그러면 저 앞에 신호등에 한 대 더 지나갈 수 있는 걸 못 지나갈 수도 있다는 거예요. 그러지 말고 앞차가 조금 움직이면 나도 조금 움직여주고, 응? 그렇게 하는 거예요. 운전은 내 입장에서 하는 게 아니에요. 앞에 차 입장에서 하는 것도 아니고 내 입장에서 하는 것도 아니고, 운전은 내 뒤에 있는 차가 편하게 만들어주기 위해 하는 거예요. 그런 입장에서 운전을 해야 돼요. 운전은 내 뒤에 있는 차가 편안하게 나를 따라올 수 있는 상황을 만들어주면서 운전을 하는 겁니다. 그래서 양보도 눈치와 센스가 있어야지 할 수 있는 거예요. 내가 양보를 할 때 내 뒤에 있는 차는 피해를 받을 수 있으니까 그 부분까지 확인하면서 양보를 해주는 겁니다.
여기는 지금 직진과 좌회전이 동시에 가능한 차로입니다. 뒤에 있는 화물차는 좌회전하는 차량이고 앞에 있는 차는 깜빡이 안 켰으니까 직진이겠죠? 이건 이놈의 새끼 아주 그냥 미리미리 깜빡이 켜고 있어야지. 그쵸? 합류하는 스타렉스 신경 쓰고 저기 합류하는 카니발도 한번 신경 쓰고 모르잖아. 혹시 훅 밀고 들어올지. 그래서 그냥 한번 슬쩍 바라보는 거예요. 한번 슬쩍. 여기 주차장 내려가는 길이 은근히 좁아요. 은근히. 좌측 깜빡이 켜고 안전지대 밟지 않고 포켓차로 완벽하게 들어와서 여기서 유턴 대기. 좌회전 시 보행 신호 시 유턴이 가능하다고 팻말이 되어 있습니다. 카톡이 엄청 많이 오고 있어요. 좌회전 신호 들어왔죠? 유턴 가능하겠죠? 핸들링 빠르게 돌려놓고 손 보세요. 3시 9시 갖다 놨죠? 보건요. 가스페달 밟고. 자, 여기서 이제 우회전해서 주차장으로 들어갈 거예요. 자, 최대한 앞으로 나와서 내가 갈 곳을 측면으로 확인하는 거예요. 이렇게 측면으로 확인, 핸들 빠르게. 부드럽게 풀어주고. 오케이, 주차장 입성. 자, 여기서 이제 우회전. 창문 열어야 되겠다. 잘 보이게. 우회전 후 주차할 때가 여기 주차할 때 바로 있네. 오, 좋아. 요 자리에 주차. 후진 넣고 내가 갈 곳 바라보고 여기 내가 갈 곳 바라보고 후진. 저 차 가까워진다. 그럼 이렇게 핸들을 풀어요. 내 차 엉덩이가 들어갔어. 그럼 핸들을 이렇게 감어. 그리고 후진. 다시 풀었다가 내 차를 왼쪽으로 조금 더 보내고 다시 감아. 오케이. 이렇게 주차가 끝난 거예요. 어렵지 않죠?